এলাকার এখানে কয়েকগুলো মহিলা আন্দোলনরত। এনারা কেন আন্দোলন করছেন, এনাদের মুখ দিয়ে শুনবো। আচ্ছা, আপনি বলুন, এখানে কেন এসেছেন আপনারা? আমরা এসেছি, আমাদের 1 মাস হয়ে গেল, আমাদের ঘর ভেঙে গেছে, জায়গা নেই, থাকতে পারছি না, গাছতলায় এতটা এখানে করে বেড়াচ্ছি। আজ এই কি বলে, এরিয়াতে হলো 10 দিন, এখানে চলছে এখনো, তো কিছু ব্যবস্থা হয়নি। আর 34 দিন হচ্ছে, 34 আরো বেশি না? হ্যাঁ, 1 মাস 10 দিন হতে গেল, কিছু ব্যবস্থা নেই, খাবার দাবার কিছুই ব্যবস্থা নেই। কোন জায়গায় আপনাদের বাড়ি? আমাদের হরিশপুর। হরিশপুরে। আমাদের পুনর্বাসন কিছুই ব্যবস্থা হচ্ছেই না। 8-9 মাস হতে যাচ্ছে। ঠিক আছে, ছেলে পুলে নেই, স্কুল কিছু সব চলে গেছে। আমরা বাচ্চা নিয়ে আসছি যাচ্ছি শুধু এই রাতে ঘুমোতে পারছি না ভয়ে। বাড়ি ঘর ভেঙে গেছে নাকি? সবই ভেঙে গেছে আমাদের, সবই ভেঙে ছেলেদের কাজ চলে গেছে। কাজ চলে, আমাদের খেতে পাচ্ছি না ঠিকভাবে, খাবার নেই দাবার নেই, কি করে খাবো? কাজ নাই যে নেই। আপনাদের কি দাবি দাওয়া? আমাদের দাবি এই যে পুনর্বাসন দিতে হবে। আমাদের। হ্যাঁ, যেমন আমাদের ঘর বাড়ি ছিল, সেরকম আমাদের টাকা পয়সা দেওয়া হোক। হ্যাঁ, টাকা পয়সা, জায়গা দেওয়া জমি জায়গা সব চলে গেছে আমাদের। গরু বাছুর সব চলে ঘর বাড়ি সব ধসকে গেছে। কেউ দুধ বিক্রি করে খায়, কেউ ব্যবসা করে খায় লোকের ঘরে। সেগুলো সবই বন্ধ হয়ে গেছে। কারো ঘর কাজ করেও খায়। হ্যাঁ, এই আমাদের গরিব লোকের অনেক কষ্ট হচ্ছে জানেন, ছেলে নিয়ে এদিকে ওদিকে দৌড়ে বেড়াতে হচ্ছে। এই কোন সকাল 9টা থেকে এসছে, এখনো পর্যন্ত আমাদের বাড়ি যেতে পারিনি, ব্যবস্থা কিছুই হচ্ছে না। হ্যাঁ, গাছতলাতেই এখন ধরো পড়ে রয়েছি। আমাদের ঘর দুয়ার কিছুই নেই, আমাদের কিছু ব্যবস্থাই হয় না। ভাঙা ঘরের মধ্যেই আমরা আছি। ᱴᱷᱤᱠ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ ᱥᱟᱱᱟᱢ ᱧᱮᱧᱮᱞᱤᱭᱟᱹ ᱠᱚ, ᱱᱚᱰᱮ ᱛᱤᱨᱞᱟᱹ ᱦᱚᱯᱚᱱ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱚᱠᱟ ᱡᱟᱭᱜᱟ ᱠᱟᱱᱟ? ᱱᱚᱣᱟ ᱫᱚ ᱡᱟᱢᱵᱟᱹᱫ᱾ ᱡᱟᱢᱵᱟᱹᱫ ᱠᱚᱞᱤᱭᱟᱨᱤ᱾ ᱦᱮᱸ᱾ ᱡᱟᱢᱵᱟᱹᱫ ᱳᱥᱤᱯᱤ ᱠᱟᱱᱟ ᱛᱚ? ᱦᱮᱸ᱾ ᱟᱫᱚ ᱱᱚᱰᱮ ᱪᱮᱫ ᱦᱚᱛᱮᱡ ᱛᱮᱯᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ? ᱦᱮᱸ, ᱚᱲᱟᱜ ᱫᱩᱣᱟᱹᱨ ᱨᱟᱹᱯᱩᱫ ᱠᱟᱱ ᱛᱟᱞᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱚᱠᱟ ᱨᱮᱱ ᱠᱟᱱᱟ ᱯᱮ ᱟᱯᱮ ᱫᱚ? ᱟᱞᱮ ᱫᱚ ᱦᱚᱨᱤᱥᱯᱩᱨ ᱨᱮᱱ᱾ ᱦᱚᱨᱤᱥᱯᱩᱨ ᱨᱮᱱ ᱠᱟᱱᱟ ᱯᱮ? ᱥᱮᱸᱜᱮᱞ ᱪᱮᱛᱟᱱ ᱨᱮ ᱦᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱦᱮᱸ᱾ ᱵᱚᱛᱚᱨ ᱛᱮ ᱢᱮᱫ ᱦᱚᱸ ᱵᱟᱝ ᱡᱟᱹᱯᱤᱫᱚᱜ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ, ᱪᱮᱫ ᱦᱚᱸ ᱵᱟᱝᱠᱚ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱟᱞᱮ ᱠᱟᱱᱟ᱾ ᱛᱤᱱ ᱥᱚᱢᱚᱭ ᱪᱮᱫ ᱦᱩᱭᱩᱜᱼᱟ, ᱪᱤᱠᱟᱹᱜ ᱟᱞᱮ, ᱜᱚᱡᱚᱜ ᱟᱞᱮ ᱥᱮ ᱪᱤᱠᱟᱹᱜ ᱟᱞᱮ, ᱠᱳᱱᱳ ᱪᱮᱫ ᱵᱟᱞᱮ ᱧᱟᱢ ᱮᱫᱟ᱾ ᱛᱤᱱ ᱫᱤᱱ ᱠᱷᱚᱱᱟᱜ ᱢᱮᱱᱟᱜ ᱯᱮᱭᱟ? ᱱᱚᱣᱟ ᱫᱚ ᱟᱭᱢᱟ ᱫᱤᱱ ᱜᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ 7-8 ᱢᱟᱥ᱾ 8 ᱢᱟᱥ ᱞᱮ ᱵᱚᱞᱚ ᱟᱠᱟᱱᱟ᱾ 8 ᱢᱟᱥ ᱨᱮ? ᱦᱮᱸ, 8 ᱢᱟᱥ, ᱦᱮᱸ᱾ ᱚᱲᱟᱜ ᱠᱚ ᱨᱟᱹᱯᱩᱫ ᱠᱟᱱ ᱛᱟᱯᱮᱭᱟ? ᱦᱮᱸ, ᱢᱟᱱᱮ ᱯᱟᱲᱟᱜ ᱠᱟᱱ ᱜᱮᱛᱟᱞᱮᱭᱟ᱾ ᱞᱟᱹᱫᱩᱫ ᱵᱟᱝ ᱞᱟᱹᱫᱩᱫ ᱠᱟᱱᱟ, ᱟᱫᱚ ᱯᱟᱲᱟᱜ ᱫᱚ ᱯᱟᱲᱟᱜ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ᱾ ᱟᱫᱚ ᱮᱱᱛᱮ ᱦᱚᱸ ᱵᱚᱛᱚᱨ ᱫᱚᱞᱮ ᱟᱹᱭᱠᱟᱹᱣᱮᱫ ᱜᱮᱭᱟ᱾ ᱵᱷᱚᱨᱥᱟ ᱵᱟᱞᱮ ᱵᱩᱡᱽ ᱫᱟ᱾ ᱚ, ᱟᱨ ᱱᱚᱰᱮ ᱛᱤᱱ ᱫᱤᱱ ᱠᱷᱚᱱ ᱯᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱮᱫᱟ? ᱱᱚᱰᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ 8 ᱫᱤᱱ ᱦᱩᱭᱱᱟ ᱱᱚᱰᱮ᱾ ᱱᱚᱰᱮ ᱫᱚ? ᱦᱮᱸ᱾ ᱟᱨ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱚᱠᱟ ᱠᱚᱨᱮ ᱯᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱟᱠᱟᱫᱟ ᱟᱨᱚ? ᱦᱟᱱᱟ ᱤᱭᱟᱹ ᱨᱮᱦᱚᱸ, ᱮᱨᱤᱭᱟ ᱨᱮ 10-12 ᱫᱤᱱ ᱵᱟᱝ? ᱠᱟᱡᱚᱲᱟ ᱮᱨᱤᱭᱟ ᱛᱚ? ᱦᱮᱸ, ᱦᱮᱸ, ᱠᱟᱡᱚᱲᱟ ᱮᱨᱤᱭᱟ, ᱦᱮᱸ᱾ ᱠᱟᱡᱚᱲᱟ ᱮᱨᱤᱭᱟ᱾ ᱦᱮᱸ᱾ ᱟᱨ ᱛᱟᱨ ᱢᱚᱫᱽᱫᱷᱮ ᱜᱚᱞᱟᱭ ᱨᱮ, ᱥᱟᱭᱴᱤᱱ ᱨᱮ᱾ ᱥᱟᱭᱴᱤᱱ ᱨᱮ᱾ ᱜᱚᱴᱟ ᱚᱱᱟ ᱠᱚᱨᱮ ᱞᱮ ᱤᱭᱟᱹ ᱟᱠᱟᱫᱟ᱾ ᱱᱚᱰᱮ ᱜᱮᱞᱮ ᱞᱟᱥ ᱮᱫᱟ᱾ ᱱᱚᱰᱮ ᱜᱮᱞᱮ ᱞᱟᱥ ᱮᱫᱟ, ᱱᱚᱰᱮ ᱜᱮ ᱪᱤᱠᱟᱹᱜ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ, ᱯᱷᱟᱭᱞᱮᱱᱚᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ ᱯᱷᱟᱭᱞᱮᱱᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱸᱰᱮ ᱜᱮ ᱚᱲᱟᱜ ᱛᱟᱞᱮ᱾ ᱦᱚᱨ ᱫᱷᱟᱨᱮ ᱨᱮᱜᱮ᱾ ᱦᱚᱨ ᱫᱷᱟᱨᱮ ᱨᱮᱜᱮ᱾ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟᱞᱮ ᱛᱚ ᱢᱚᱴᱟᱢᱩᱴᱤ 4-5 ᱢᱟᱥ ᱞᱟᱦᱟᱨᱮ, ᱡᱚᱠᱷᱚᱱ ᱢᱟᱱᱮ ᱫᱩᱛᱚᱞᱟ ᱟᱯᱰᱮᱴ, ᱛᱚᱠᱷᱚᱱ ᱫᱚ ᱟᱢᱨᱟ ᱜᱤᱭᱮᱪᱷᱤᱞᱟᱢ᱾ ᱦᱮᱸ, ᱦᱮᱸ, ᱦᱮᱸ᱾ ᱟᱞᱮ ᱫᱚ ᱡᱮ ᱱᱟᱠᱷᱟ, ᱱᱚᱛᱮ ᱠᱷᱚᱱ ᱡᱮ ᱱᱟᱠᱷᱟ, ᱡᱮ ᱱᱟᱠᱷᱟ᱾ ᱦᱚᱲ ᱴᱚᱞᱟ ᱫᱚ ᱢᱤᱫ ᱫᱷᱟᱨᱮ ᱟᱨ ᱠᱩᱧ ᱵᱟᱝ ᱦᱮᱱᱟᱜᱼᱟ, ᱠᱩᱧ ᱴᱷᱮᱡ ᱜᱮ᱾ ᱦᱮᱸ, ᱠᱩᱧ ᱴᱷᱮᱱ ᱜᱮ᱾ ᱚᱱᱛᱮ ᱠᱷᱚᱡ ᱦᱮᱡ ᱮᱱᱟ, ᱚᱱᱛᱮ ᱞᱮᱸᱜᱟ ᱱᱟᱠᱷᱟ᱾ ᱦᱮᱸ, ᱦᱮᱸ᱾ ᱱᱚᱛᱮ ᱠᱷᱚᱡ ᱡᱚᱡᱚᱢ ᱱᱟᱠᱷᱟ᱾ ᱞᱟᱦᱟ ᱫᱚ ᱟᱞᱮᱭᱟᱜ ᱜᱮ ᱵᱚᱜᱚᱡ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱛᱮ ᱜᱮ ᱟᱞᱮ ᱥᱮᱫ᱾ ᱛᱟᱨ ᱵᱟᱫᱮ ᱢᱤᱫ ᱥᱚᱯᱛᱟ ᱵᱟᱫ ᱜᱮ ᱚᱱᱟ ᱜᱚᱭᱞᱟᱯᱟᱲᱟ ᱜᱚᱭᱞᱟᱯᱟᱲᱟ ᱥᱮᱫ ᱵᱚᱜᱚᱡ ᱮᱱᱟ᱾ এখন আপনাদের ডিমান্ড কি? মানে এখান থেকে পুনর্বাসন? আমাদের যেটা ডিমান্ড আছে যে 2013 যে ল্যান্ড একুইজিশন অ্যাক্ট হয়েছে, মাস্টার প্ল্যানটা, পুরনো মাস্টার প্ল্যান, সেটাকে রেকটিফিকেশন করে নতুন যা নিয়ম আছে, সেই নিয়ম অনুযায়ী আমাদেরকে সমস্ত পুনর্বাসনের প্রক্রিয়াটা করতে হবে। তাতে এসসি এসটি ট্রাইবাল যে অ্যাক্ট আছে, সেই অ্যাক্টের যে স্পেশাল বেনিফিট আছে, সেটাকেও আমরা ঢুকিয়েছি এই প্রজেক্টের মধ্যে, যে সেই বেনিফিটটাকে আপনাকে দিতে হবে। যেমন ট্রাইবালদের যে নিজস্ব সংস্কৃতি, কালচার অনুযায়ী যেভাবে থাকা উচিত বাসস্থান, সমস্ত কিছু ব্যবস্থা করা। কিন্তু বেসিক্যালি হচ্ছে সেই দাবিগুলো দেওয়ার পরও এখন রানিগঞ্জ মাস্টার প্ল্যানটাকে রিভিউ করার জন্য স্টেট লেভেল একটা কমিটি হয়েছে। সেই কমিটির চেয়ারম্যান করেছে মলয় ঘটককে। আর আমাদের যে মুখ্য সচিব আছে এখন আলাপন বন্দ্যোপাধ্যায়, সে হচ্ছে আমাদের লাউদুয়ারি, তার মানে কোলবেল্ট সম্পর্কে তিনি জানেন। তো এরা দুজন committee member, one of them যে পার্টনার হচ্ছে ইসিএল কোল, তাদের কোনো রিপ্রেজেন্টেটিভ নেই। তাদের যদি রিপ্রেজেন্টেটিভ না থাকে, সুপ্রিম কোর্টে যেখানে ডাইরেকশন আছে, তাহলে সেই কমিটির তো কোনো মূল্য নেই। ইন the mean time 2610 কোটি টাকার মধ্যে এরা প্রাইমারি স্টেজে 260 কোটি টাকা দিয়েছে। আর এখনও পর্যন্ত যা টাকা এরা পেমেন্ট করেছে, আড্ডাকে 580 কোটি টাকা পেমেন্ট করেছে। এখন আড্ডাও কিন্তু আমাদের সঙ্গে বঞ্চনা করছে। আদিবাসী মানুষ বা গ্রামের মানুষ ফ্ল্যাটে কি থাকতে পারে? গরু, বাছুর, ছাগল, আরও সব আছে, মানুষ কীভাবে থাকবে? মানুষকে তো নতুন করে এদেরকে গ্রাম করে দিতে হবে। যেমন খানিকটা দেখবেন যে শোনপুর বাজারে হাঁস ডেয়ারি খানিকটা ওরা করেছে, 100% না করলেও খানিকটা করেছে, যে মানুষের থাকার মতো। এরা সেই ক্ষেত্রে কী করছে না, আমাদেরকে বলছে ফ্ল্যাটে যাও, এটা সম্ভব নয়। এই যদি ফ্ল্যাটে যাই খাবে কি? এবং আমরা এর মধ্যে এটাও দাবি করেছি যে মানুষকে যখন পুনর্বাসন দেওয়া হবে, সেই মানুষটা আমরা হরিশপুর গ্রাম কমিটির নেতৃত্বে আজকে 40 দিন ধরে আমরা কাজোড়া এরিয়ার বিভিন্ন কোলিয়ারি ওসিপিতে আমরা গণ অবস্থানের মধ্য দিয়ে হরিশপুরে যে ঘটনা ঘটেছে 14/7/2020 এবং 20/7/2020 ব্যাপক ক্ষয়ক্ষতির ফলে কোম্পানি বেপরোয়াভাবে কয়লা উত্তোলন করার পরে গ্রামের মানুষের জীবন জীবিকা বিপন্ন অবস্থায় দাঁড়িয়েছে। হরিশপুরের আদিবাসী সম্প্রদায়ের মানুষরা বিপজ্জনক অবস্থায় আছে। হরিশপুরের তপশিল জাতি সম্প্রদায়ের মানুষেরাও এবং সাধারণ মানুষেরাও বিপজ্জনক অবস্থায় আছে। আমরা এই ধর্ণা মঞ্চ থেকে পশ্চিমবঙ্গ আদিবাসী গাঁওতা সম্প্রদায়ের কাছে আমরা অনুরোধ করছি, আমাদের এই আন্দোলন আপনারা পাশে দাঁড়ান এবং আমরা যাতে এই আন্দোলন জয়লাভ করি। আমাদের যে দাবি আছে, দেশের আইন অনুযায়ী 2013 Land Acquisition, Land Settlement, Fair Compensation Act অনুযায়ী আমাদেরকে ফেয়ার কম্পেনসেশন দেওয়া হোক, পুনর্বাসন করা হোক এবং সঠিক জায়গাতে যাতে নতুন করে গ্রাম গড়ে ওঠে, গ্রামের যে পরিবেশ সেই জায়গায় গড়ে উঠুক। আমরা ফ্ল্যাটে বিশ্বাস করি না। গ্রামের যে কালচার, আদিবাসী যে কালচার, তপশিলি যে কালচার, সেই কালচারের মধ্যেই যাতে গ্রামগুলি গড়ে ওঠে আমাদের, সেই দাবিতে আমরা কিন্তু আন্দোলন করছি। এবং পুনরায় আদিবাসী গাঁওতা সম্প্রদায়ের কাছে আমরা অনুরোধ করছি যে আমাদের আন্দোলনের পাশে দাঁড়ান এবং আগামী দিন আমরা জয়লাভ করব, এই আশা আমরা রাখছি। এবং গাঁওতাদের আমরা সমর্থন পেয়েছি, তারা আমাদের পাশে দাঁড়িয়েছেন। তার জন্য হরিশপুর গ্রাম কমিটির পক্ষ থেকে আমরা আদিবাসী গাঁওতাকে ধন্যবাদ জানাই এবং তাদেরকে নমস্কার। ᱡᱚᱦᱟᱨ ᱜᱮ ᱥᱟᱱᱟᱢ ᱧᱮᱧᱮᱞᱤᱭᱟᱹ ᱠᱚ᱾ ᱛᱤᱦᱤᱧ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ ᱢᱟᱱᱚᱛᱟᱱ ᱨᱚᱵᱤᱱ ᱥᱚᱨᱮᱱ ᱜᱚᱢᱠᱮ, ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱥᱚᱢᱯᱟᱫᱚᱠ᱾ ᱛᱤᱦᱤᱧ ᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ ᱵᱤᱨᱵᱷᱩᱢ ᱠᱷᱚᱱᱟᱜ᱾ ᱜᱚᱢᱠᱮ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱪᱮᱫ ᱠᱷᱟᱹᱛᱤᱨ ᱱᱚᱰᱮ ᱦᱮᱡ ᱦᱩᱭ ᱟᱠᱟᱱᱟ? ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱠᱟᱡᱚᱲᱟ ᱮᱨᱤᱭᱟ ᱨᱮ ᱟᱵᱚᱣᱟᱜ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱹᱛᱩ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱹᱛᱩ ᱥᱟᱶ ᱥᱟᱶ ᱛᱮᱦᱚᱸ ᱫᱤᱠᱩ ᱟᱭᱢᱟ ᱨᱚᱠᱚᱢ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱱᱚᱰᱮ, ᱟᱹᱛᱩ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱪᱟᱞᱟᱣᱮᱱ ᱵᱚᱨᱥᱟ ᱚᱠᱛᱮ ᱨᱮ ᱫᱷᱚᱥ ᱯᱷᱮᱰ ᱟᱠᱟᱱᱟ, ᱢᱟᱱᱮ ᱮᱠᱫᱚᱢ ᱟᱹᱛᱩ ᱚᱲᱟᱜ ᱫᱷᱟᱹᱥᱩᱲ ᱟᱠᱟᱱᱟ, ᱚᱛ ᱨᱮ ᱟᱹᱛᱩ ᱵᱚᱞᱚ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱚᱵᱚᱥᱛᱷᱟ ᱨᱮ ᱮᱞᱟᱠᱟ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱫᱤᱠᱩ ᱠᱚᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱠᱚ ᱫᱟᱹᱵᱤ ᱟᱱᱫᱳᱞᱚᱱ, ᱯᱩᱱᱚᱨᱵᱟᱥᱚᱱ ᱨᱮᱭᱟᱜ ᱫᱟᱹᱵᱤ ᱮᱵᱚᱝ ᱱᱚᱰᱮ ᱠᱷᱚᱱ ᱪᱮᱫ ᱞᱮᱠᱟ ᱵᱷᱟᱵᱽ ᱛᱮᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ, ᱪᱮᱫ ᱠᱚ ᱧᱟᱢᱟ, ᱪᱮᱫ ᱠᱚ ᱡᱚᱢᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱱᱩᱠᱩ ᱱᱚᱰᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱠᱚ ᱠᱚᱨᱟᱣ ᱠᱟᱫᱟ᱾ ᱜᱚᱛᱚ 40 ᱫᱤᱱ ᱫᱷᱚᱨᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱪᱟᱞᱟᱜ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ, ᱫᱷᱚᱨᱱᱟ ᱯᱨᱚᱫᱚᱨᱥᱚᱱ ᱠᱚ ᱠᱚᱨᱟᱣ ᱮᱫᱟ᱾ ECL ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱯᱨᱚᱰᱟᱠᱥᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱜᱮᱴ ᱥᱟᱢᱟᱝ ᱨᱮᱜᱮ 40 ᱫᱤᱱ ᱫᱷᱚᱨᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱰᱮ ᱜᱟᱶᱛᱟᱭ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱟᱸᱡᱚᱢ ᱧᱟᱢ ᱠᱟᱛᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱰᱮ ᱜᱟᱶᱛᱟ ᱱᱩᱠᱩ ᱤᱫᱤ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱮᱱ ᱢᱟᱨᱟᱝ ᱟᱱᱫᱳᱞᱚᱱ ᱥᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱞᱟᱹᱜᱤᱫ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫᱟ᱾ ᱥᱟᱢᱱᱮ ᱤᱞᱮᱠᱥᱚᱱ ᱢᱮᱱᱟᱜᱼᱟ, ᱤᱞᱮᱠᱥᱚᱱ ᱛᱟᱞᱟ ᱨᱮᱜᱮ ᱮᱵᱚᱝ ᱤᱞᱮᱠᱥᱚᱱ ᱞᱟᱦᱟ ᱨᱮᱜᱮ ᱱᱩᱠᱩ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱵᱚᱝ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱮᱞᱟᱠᱟ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱮᱱ ᱢᱩᱵᱷᱢᱮᱱᱴ ᱯᱚᱨᱤᱠᱚᱞᱯᱚᱱᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱢᱤᱫᱴᱮᱱ ᱢᱟᱨᱟᱝ ᱟᱠᱟᱨ ᱛᱮ ᱜᱚᱴᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱦᱚᱲ ᱦᱮᱡ ᱠᱟᱛᱮ ᱱᱩᱠᱩᱣᱟᱜ ᱫᱩᱠ ᱵᱤᱯᱚᱫ ᱨᱮ ᱯᱟᱥᱮ ᱛᱤᱸᱜᱩ ᱞᱟᱹᱜᱤᱫ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾